，sorry，我撳毋著 button，毋著，啊，我撳毋著，等陣歡迎大家啊。Sorry，來按呢按呢好按呢，撳毋著 button，別緊別緊，這毋是咱咱錄音，這是為共人歡呼人後尾一道來檳榔福建的 BGHK 20的 party，就是未來的應該去買單，因為當今閣賰4日較緊呢，4日閣幾點鐘，等我去看咱的 website 寫啥物。哎喲死啊啦！咁無等陣，等陣我哇聲，等陣 Clubhouse 那邊就來聽下 Clubhouse 南西個大邊個南西唔係叫歡呼咯嘛？南西你欲歡呼啊？咩？有叫歡呼，第 N 咯，第要緊是是過來做。第 N 做老紙啊，做老紙，佇馬來西亞咧是第 N 佇啊。這個 e-wallet 呢邊架啦，e-wallet 的 QR code 就是佇檳榔福建的 website 呢邊架，這邊架你就揣著了。欸，等陣等陣，我欲看，我欲看看你的這個，等陣，我講咩？頭先閣有人問我按怎予按怎訂了的，閣是有一間來調的。哦哦，OK。等陣我欲佇外國的，所以佇外國的嘛是用有辦法的嘛吼。國外國的啊？是美國愛予你按怎予？美國的。 PayPal 個啥物？啊，Venmo 還是 Apple Pay Cash 還是幾擺？等陣我訂著 something wrong。 Apple Pay 會予。 Apple Pay Cash 會本。 Pay 蝦米國家本會予？哎呀，等陣等陣，啊，PayPal 本會，等陣等陣，我欲做咩啊？我頭殼淡薄芳，啊，等陣接來我先，這我欲講咩？嗯。無逐早會你講彼个 Clubhouse 位吼，你講伊會你會袂看著別人的 room 的啊？你 club deck club deck，哦，會曉無當今個？看袂著，欸，當今個會曉無是？無，我是錄，哦。啊，特別個了看著是檳榔福建的爾，伊 room。啊，檳榔福建的，你看袂著別个 room。哎呀，那個好誒，這個這是 feature 來。免你煩咯。哈。我都無去裝別人的 room，especially 我咪舊的 account。 Tapi 伊達著是愛予看著別个 room 啊，因為伊寫著 loading more rooms。啊，對對。嗱嗱嗱，會曉會曉會曉。伊毋是假喎，伊 feature 無假喎。會曉會曉，等等陣等陣，我是欲去整，這個我這個我做無好事，等陣啊，這是 secondary，攏共看著檳榔福建 website，了閣有這個是啊 tertiary no primary 啊對，OK，all right，來，所以當今呢，我係實在著咁樣啊，後生煞煞，看閣賰4日1點鐘，啊，較少少幾2點鐘呢，所以落尾買單，較尾下面買，我頭頭想講，哎呀，啊，就有效率在呢，有已經有三個人買啊，頂次我放彼個啊，就毋是是九三字 video 的時啊，啊，都 already 有三個人買啊。早2字我看著。哈，嗱九三字來啊。了啊，攏若是買買單人，較欲去買檳榔福建 .com/20，等我放者看，知？閣有幾張？啊，買錄音的呢，都閣有個，愛錄音拜個，because 有個人無來，所以無毋知是賰是六張嚇。欸，無無，但馬閣一個人欲買，特別猶未 register 過，所以等我去 check 看。Sheets，我去 check 看閣有濟張個，啊，看伊 register 未？這個啊，閃鏡你叫，閃鏡是啥物國我袂記德國還是啥物？哈，伊本未啊未 register 過，伊 email 共我講了，了，欸，電台咱都無 register 過。電台電台我會記來頭一個檳榔福建的 gathering 伊就來誒，first time 頭一擺伊就來，到底彼個叫咩啊？Ice Ice Baby 啊，邊個是？到底 Ice Ice Baby 是就來啊？彼個是20年前啊，對，唔係19年啦，頂19十幾年欸，彼前。個小英吼，有的，你予我哈，IS baby 的時的頭一個 gathering，我放哦佇 group 內面。你袂玩做予你，小英本間放入去。我予你一個發啦。哦，上下邊啊，了你係無上 page 無上 page 啊，additional page 啊。我舊時我用 tablet 吼，因為樣逐日予我 tablet 的嘛，所以我放入去爾咯。你特別你寫佇這個是頭一個 gathering，你寫佇小英內面啦。啊哈哈。會記。啊，佮我人本寫，寫佇小英啊，閣有你看著我人的這個 note 內面，欸，真的，我予你我予你變，我做你 mod 了，你變就對面。啊，你看著小尾上小英到底是翕樣 post 的？欸，等我再看，伊會欸。你一個 link，你一個 link 看。哎喲，按怎去 link 啊？欸，阿龍本來啊。啊，你看著彼個我的 group chat。這個白人袂大隻。就白人。毋是我歡呼人袂大，龍是白人袂大。我歡呼，哈，南西白人地，我歡呼人袂大。有錢出錢，有有力出力。係咩事，阿龍？我上個禮拜前，我9月7號，我因為我有學內邊做嘛東西，啊對，特特當時啊1點鐘嚟咯，啊，頂9月7號咧，伊因為伊有點鐘，我不有英文，所以伊講啊無咱直接做6點鐘咯，啊六點鐘咯，六點鐘過後，我是頭上，我是第二日，過來時我較疼，你知影？疼到袂當咗，我共你講等3禮拜了，啊啊！做我當我到今日我閣疼著，你知影？嘛是好咯，我驚我袂走，我袂走，我今日袂走就。你睇，得一筆疼，你跤底係咪疼？hamstring hamstring hamstring hamstring。哦。所以我逐擺按呢拄好，我佇我厝行，就物件說起來有一個佚佗嘛。我就欸有一間店做馬殺雞是中國人，我再問伊講我，伊我一行入去爾，伊就看著，伊就知我啥物事咯。伊看我行落來，佢就知，就講明仔伊，我明仔伊10點去。我講過好笑，近日你是 Fireworks Festival 度佇數，真正留咗度，所規個個人嘅度。 Fireworks Festival 是韓國的culture 的啊，韓國。對對對，真真是當個，逐逐逐逐年9月尾十月頭，真正水啊，真正真正水。差唔多上個八上個8月誒時間可能。無無，before 中秋的。哦。 Usually before 中秋的，啊，偶然中秋的當時真正水的。So， hello，你就是伊誒。一個 train 啊，嗰度來咧，揸住揸住人嘅時候，我特登我欲等條 platform 欲等兩三輪啊，我家騎車啦。伊好衰毋衰，伊有一個超自敗落啊！伊伊伊起 train 啊，伊起 train 啦，伊行起了，伊行平線嗰度，伊行起行平線，徛佇門口位度，後尾有位嗰度，所以予別人行入去了，我就擺跤了，我看著伊，伊講莫予我入啊，伊唔會一落冚伊就，後來我等伊唔會冚了啊，我共開喙，我我喙平予伊看著，我罵伊痟查某。哦，韓國話啦，你咪？韓國話。按怎講？ 미친년，미친년， 미친년啊？ 미친년，미친년。 미친년，痟查某。我先你看著咯，先你看著，伊袂做波啦，唔會卡邊啊嘛。我就我心裡想到，啊，你有當時彼個 driver 啊，伊閣在開門嘛，我咪真係無開心。有啊，無你家講，我講 machine gun。嗯，machine gun，machine gun 啊！哎呀，我都驚落對做，我閣聽了之後，我就講我毋知做我，我是做毋對的物件，我當就變了嘛，做做啊，我講。按怎你只有小英呢？無切掉呢？就是咯，到時我甲了小英來做 poster 咯。對對，咱咱一人的小英就做三刀咯。你講住住這個 cut and paste。你講小尾是看到，到底是蝦米來？到到蝦米蝦米 post 小尾是我毋知住住 post，maybe 是 maybe 是。你有看到九三字到那面的吼？哦，我嚇應該是九三字啦，彼條小英。一條九三字，蝦米你毋知九三字面的咩？毋知。我知，特別一間了，是毋是一間？蕭金虎嘛。哦啊對，有可能是蕭金虎 post 的，了後咧就是 Johnson 佮伊個 friend，伊咪 Johnson 個 friend 袂記名名哦。無可能落看啦，係咪？嘛，無可能落看嘛。啊搞笑嘛，咩名名我袂記啊，這場法袂記啊，毋知咩名名，maybe 是伊係。哦，九三字係，maybe 嗱九三字起來啊。啊，所以愛寫淡薄物件。是咯，九三。是毋是九三字係？是我係，但是我袂記係我的名。哎，你成個定住在講啦，我是袂記講你名。我無講我的名，我是最最都嚇，你無講，我講你無講你名，嚇我無講我名咩？攏看著你 video。啊，好笑啊！嗱，我個朋友攏看得到。欸 Happy 上擺我 anniversary or anything 啦，I love you John or anything。上擺我朋友問我，你 send 予我看看著，係咪是這個是做講？啊！你朋友看到你滴你啊？毋是 send 予我看，你應該是有聽邊個見啊？特別伊是哦，maybe 對對 social，maybe 對我 social。了，你看哇，你這 Clubhouse 呢，這人 Clubhouse 一間未買單過啊，做咩事無買單啊？琴日去買單，OK？欸，等陣，你講我欲叫我食係咪啊？你欲叫我食？買食飯的單。哦，不不不是，你叫我，我係我有頂到食一個古早的檳榔福建的時候，應該使下入去。啊，你小英你下予我彼邊共，了你會使寫淡薄，毋是寫佇外口，就寫佇小英內面，講佇時佇時按呢款啦。啊，for 蝦米 gathering 個了，啊無吼，假如講規本個了就是 repeat 我的小英個了，然後我講落邊 repeat repeat 了。無咱就是我我我其實我才想蝦米就，我才想看彼個頂頭的時，人共我翕，成個講當時人拄著我，共我翕 selfie 的時啊，了我閣無共伊提小英，你知影，所以我無通看著你小英去啊。我有阮，我有共你。攏就是共我頂頭翕過 selfie 的，攏係去一本冊位，upload 去個冊位吼，because 我欲看，欸，講著 selfie，早幾時時啊？頂一擺三時，我舊日只去一個唐人店買物件咯。了我就行入去買買啊，彼個伊上個買壽司，你看我的壽司，我就行過，當伊食一月餅嘛，唐人店，所以我看著月餅咧，講我共伊指講，欸，這你欲買這雙黃啊啥物的啊？了我共伊指講講福建話，了講雙黃，了我走去買壽司時，有一個查埔走來，伊講講啊，sorry 啊 sorry 啊，攏是毋是檳榔的人？因為我，伊講我聽著你講福建話，閣聽著你講雙黃。然後我講是啊是啊，然後我講你是檳榔人本啊？伊講無，我是 SP 的人。然後伊講哦，我講你住這邊啊？伊講啊住我4年啦，看到佇唐人店。我欸，我想講伊是韓國人啊，我看，because 我真濟真正是韓國人。然後伊共我講啊啊，我共伊講哦，你曉講福建話，可能你去聽檳榔福建 .com，我共伊介紹伊去檳聽檳榔福建 .com，伊講。哦，你就是檳榔福建 .com 咩啊？我愛共你翕相，伊會使我的 boss 是一大 fans。啊對啦，你按呢大招大大按呢大來招牌。你你看，你你伊看走來共我翕相，欸，你知哦？我想袂著，我頭一道就真是頭一道就佇 Kansas City 人拄著我，這這在檳榔福建的哦。啊！哇！我感覺若是講啊，我就所以，所以特別我閣無計嘅，小英逐擺是人共翕小英吼，我是袂記看，若小英若是落有小英人較欲記我你啊，攏你直直等你聽曉較。啊，無毋是，淡薄啦。聽講。所以人到佇 Clubhouse 人看咧，彼個 chat 會等下我下到佇彼個，欸，這敢若人會使嘛？我會使下個 link 到佇啊。我 link 下啊嘛，頂面看著 BGHK 20頂面。無，我下到佇咧 YouTube 的 chat 位，所以人看著 YouTube replay 啦。啱啊。啊，若人去 YouTube 伊這 doc 啊 Google Doc 位，了要緊的就是伊小英，攏你茫拍字到佇彼個，你伊意思是講，你用 Google Doc upload 伊的小英爾，特別你欲寫啥物 comment 個了，彼個 comment 是欲到佇你的小英內面，embed 到佇小英內面的，你毋是到佇遐邊拍。了了，南西對 compile 做一個啊，做我會使結經頂到各隻各隻的小英變來福建的小英，我會使下去遐邊。特別我毋知寫啥物喎，半大聲我就下去就啊啦。我家己下個留言予我家己啊，哎喲，恭喜你啊，做個20年啊，你家己講。恭喜我，恭喜我，做個二十年啊！那 self courage self courage 嘛，another 好笑嘛！啊，恭喜我家己啊！你看我就緣投啊，我按怎袂老誒，二十年後。啊，你看個 another 20年都毋知。啊，家己講家己爽啊！你是。好笑嘛？寫嘛是好笑。OK，所以來，琴日人去買單哈，到佇檳榔福建 .com 的網頁啊，閣賰今仔日也是賰四日啊，所以後尾一日通買單是這禮拜三。到八拜三暗暝過啊，10月1號啊，馬來西亞點寫11點59分過啊，我就冚了 registration 啊，了了啊是就無啦，我買啊，我本不過你歡呼人咧，這擺本本本本無力啊，所以人若是阿未買，其實欲走去買，買單邊咧福建.com/20就用會記，或者整會底位，你整。正會底邊咧福建.com/20，伊就會帶你去這個這這個 page，這個 page 你在看到時，就會使訂買 ticket。所以若是講你欲知啥物 information 啊，物消息個了吼，你會使看頂頭咱啊，馬路家頭早買單時的這 video，啊無就是攏會使過去看，咱拜五、拜六禮拜到底是做啥物 activity，啥物活動。咱啊個拜五是 of course 咱有錄音咯，但係我知啊吼，咱個賰六個無五個位，五個位啊？無啊，較濟七個啊，無八個，七個七個，七個位，上個是是我算著來講啊，七個位應該會趁來錄音個，所以咱是特別，咱總共有五，有一間未 register 過，特別伊共我講未 register 啦，hopefully 會記 register。伊問我看有這啥物無相 payment method 了，了我共伊講好時咧，講我記去 register 先，若是參與來講就57人，所以 OK 啦，袂歹，我是大概是50人嘛，我講 maybe 係彼60人到80人啦，明嘛？所以是 low end 啊，因為這濟人共我講歹勢莫來走。這濟人哎喲啊！伊有咧講無歹勢，講哎呀，sorry 哦，我未來嚇呢，特別難嘅個。個定點了，攏有啥物 encouragement 啊？欲鼓勵鼓勵人歹勢莫來人，人講話人老鳥個了，嗯。I think 還是啊無，還是南西南西 encouragement 是這個。乜只乜只強幹？是啊，來嘛來嘛來強幹。伊個伊個 encouragement 是這個吼。啊對，你 encouragement 是這個呢？等下，較放較大聲。啊，只乜只乜只強幹？欸，嗱嗱嗱嗱，過來啊！這人哦啊啊啊！各位沒有，買 finally 耶！閣一個人買單，我同你現場買單，該笑。感謝感謝各位，我真歡喜你會來。欸欸，我知你當予鐳啊，但係去 register 伊個 number 該滴去。當今內面是58人來啊！哇，maybe 咱現場會賣著60張單吼。maybe 咧賣著60張單。可能 last minute 嗰時也有人來。啊，但做所人閣有到甲拜三啦，哇，有可能會彼人的60個 target 了。所以人較尾去買單，當今我就是現場買單，就是希望攏會 push 人者。我知講有一個人是較早交交代人，較早講的吼，都是袂記的。較早講的是啊，頂次咱幾月8月起就 announce 嘛，了後來有點仔安排物件嘛，特別早講到到時時都袂記的。所以各位各位 make sure 去 register 啊！我會你 information 到佇彼個 website 位的，then 啊，我看到你的這個大成果會 payment 入來啊啦，所以當然是欲看看你的這個 registration 的時出你的名到佇遐邊。感謝感謝，免用你紙的單，家己買單耶！係咯，你自家講的用伊紙的。哈，了了，你人別個人啊未啊未來啊，這個咖喱包會來哦，咖喱包咖喱包伊是伊伊 actually 咖喱包是有予鐳，特別伊無買單，OK？特別若是你會來，你就欲共我講，因為我就欲訂桌，有無？啊，來啊，各位，我收到 registration 了，我收到 registration 了，入來啊！哦，各位欲來錄音喎，耶！但邊個減一個啊，閣減一個啊！欸，阿龍阿龍，我嘛是共你鬥下手，我寫彼個啊名咯對。阿龍個對。你毋是講袂使講人聽？哎呀，無無，你毋是講袂使講人聽？我無，I mean 我共你講又毋知我講咩嘛。哦，啊是啊，你叫我寫個物件哈？毋是毋是，我是共你講，我敢若鬥下手寫人的名，彼個物件吼，你的名啊無，啊這你無寫你家己的。毋知欲按怎寫個哦，我家己無你寫校長就會啦。我顧顧顧另外顧顧是咩？我嘛是未寫過啊，是咩？我未寫過咯。是咩？有咩啊？哦哦，是咩？哦哦哈啊！你欲想袂出出伊個伊個？嗰幾若看我看到了，阮幾若當然等。欸，我毋知你意思咯，我毋知你意思。特別咱使 discuss 咯，當今。就是無無的，就是無的，就是毋知過咯。我跳我甲了嘛，會會我甲了放緊去嘛。未來講你都未來講 we，OK we we we。無啊，彼個彼個彼一條彼一條，我我我啊，係我係個。但係但係你個問題，等我去 check 看。你你你 worst case 就是聲來嘛，你 worst case 嘛是嘛是對到聲的咯。啊對咯。啊聲來嘛。但我去看到一個你無寫過哈，你的你的呢？你龍？我我我想者咯，我想者，我未寫物。你是校長會曉啦，特別你是校長阿龍哈，你你不要寫。應該會啦，我寫會出來，硬硬寫咯。你直接搞，啊你你硬硬寫，別見到記嘛。你記話咪是使，咱家己，咱就是 commit。阿咪 commit 是係你物件 already in，哎呀是，所以袂使講啥子啊。OK，咱欲來，我再往講後面，咱特別來會去去買單。啊，等我去看這個啊，這最近未寫過。啊，可看呀，什麼可看呀？我想到，欸，我知彼個意思嘛。你知你明白我講啥意思啦？我 explain。對，伊是超年代嘛。啊，對對，超年代。欸，真的是你買其他可看呀，你嘛是寫塗看呀，會使特別你。嗯，我明白，我明白。特別可看，會使啦，成個可清可。較粗較粗味啦，較粗味啦。了閣有拜清呀，拜清寫自拜拜，不自拜自拜拜咩？我可以嘛，我可以嘛。拜清對，等我看拜清對。自拜拜就贏咯。 Of course 啦，寫自拜拜較水嘛，較一筆畫。啊無啊無啊無，伊是伊是伊是 mild 的意思是哦。無哦，伊是 mild 的意思啦，拜啦。做咩？一定是伊家己。伊是頂知咩？做咩事我記拜清嘅，我袂記啊喎。拜清都對，拜清無對會對。嗱嗱是講是 mild 的意思，就就就 make sense 咯。哦，特別無我記無講真清啦，拜清。哦，特別做咩事我記拜清，我袂記啊咋？欸，Christina 有啦，Christina 有佇，哈，起來起來。啊，點我會看，我袂記講一直做咩事我記拜清啊。特別我叫伊拜時，of course 是自拜拜啦。拜清你拜時咪拜啊？做咩事我叫你拜清嘅？我們哪會知哦？特別做咩事清？做咩事清？你得我我講清是因為我講我愛名清，因為我的 family 人予我的 nickname 是阿清。阿清清影啦，清咪就清楚嘅清咯，清影啦。欸，特別你嘛是愛寫，你愛寫較我是叫拜，做咩事我叫你拜清啊？唔係，就你講伊伊伊聽誠好聽。我聽真好聽，意思就是一拜拜啊啦。唔係，你在客久啊？我想我想講伊名哈，伊伊伊是名清，了伊是白卡，所以伊名清。白卡白卡就嗰個波拜拜拜你練兵嘅白卡嗬。啊，白卡伊名清，白清，白清。所以白對我嚟講，你問我咧是。啊！你特別到時現條現條來的時，係你拜啥物拜，你現條時對看到啊！咱咪講過阿龍。咱咱會使一個書本版，佮一個原裝版啦。原裝版是一擺拜啦，了書本版是彼個拜啊，意思啊，a little bit 咯，a little bit 哈，微的意思就是拜哈。啊，微就是微啦。嗯嗯。OK，來個就就等我看下。啊，阿達你會寫出來，我學你啊啊，我我不啊，金刀會寫出來。彼個時間是是我講著彼個拖清的數。欸，有可能哈。啊啊！我講著拖清，彼個 Clubhouse 是拖清。無毋是伊化名叫拖清，伊厝內人叫阿清的講。阿清啊，拖清嗰時候我講彼個一邊白清，按呢款。毋知本來我我 already explain 我的 intention 呢，你想話我予人的名，你想袂出嗎？想袂出，欸，就是出來，就是我想著，我想著物件，逐工我會講彼個拜的字咩？我就是講拜的。特別特別，可是是白白的白哦。白清啊！無，唔是白清。我我我 first episode 是啥是拍釘釘的 episode 啦。我會記。這你個有聽過啊？特別去聽過。我有聽過，我有聽著過。了了了，人問我啥物名福建面啦，啥物鬼講甲了印第安，就是 end up with 白青。白青真好聽，of course 白我號的名，但是無抄話就是毋對啊嘛。阿三阿三垃圾吼，阿三垃圾，阿三垃圾捌共我講過。伊講我知你 actual 名，你正名啥物名，但是我閣自家叫你白青，我講聽聽閣好聽，伊講。計順呀。嚇，對。欸，這是學啦，你知哦？你個假名吼，特別只客你往時咱荷人的名，只正咧世界字名，都較無客你過你華名，即所以華名是真特別的，對邊咧福建。所以琴日去買單，OK，人家來舊時買單，過來看白青是到底白咧，還是白白白呢？還是淡薄淡薄的白呢？還是一擺白？Of course 是一擺，咱咪予人驚嚇，啊做一波。我剛好做一波到金，啊，琴日去買單，予人點聲買單，create 波，白青 is which 白？你問邊個人你知知阿家也是經過一個啊？就是咯，a little 的意思，a little 的意思，哦，白是，嗰隻係咩？白白白無，白白白。白白白是有意思的，眉清眉清目秀咋。哦，水滿啊！眉清目秀啊。了，嗰是白是 the popular 的自白白，哇！伊特別自白白是有意思，阮個咋？你知講，咱人彼個女人啊，佮女清嘛，自白出來的水嘛是白清。哎呀，吉利啦，係啊，吉利。哇！要講做個。較吉利呢？較咩勁？較咩勁？按怎勁啊？我勁啊未？我下未？補出啊未？特別無你彼個 DSH DSH。哦，是啊啦，sorry，我伊 auto correct 我去，特別 sorry，俾人明白，但我未 edit 啦。人 sorry，人我一啲經伊 Joyce 的啊嘛，人到啲 room 嘅，人經伊個伊個這 which by 啊，欸，特別未看著 poll 咧，嗬，到底 club deck，毋使 poll 會看著啊，到底 club deck。這是未。無出 poll 哦，我無，我實無看著 poll。一無看著波，嗯，我本是經，我經啊。四個 vote 100%一百拜，四個 vote 來看啦。人看咩記得？嚇嚇，有一個有一個敬拜，兩個敬拜，三個敬拜，四 little 的意思，個白拜拜冇人敬。來啊，毋是干焦一擺啊，特別咱看出一啊，這咱是這是講啊叫咩啊？民主的人。民主予人敬，是講民主啊，民主，人民的民，是毋是民主？民民民主，嗯，咱咱是民主變成福建，拜啥物拜咧，攏是家己敬出來，OK？愛拜淡薄拜拜，啥淡薄淡薄的意思，還是白白的白，還是拜清一拜拜啊？七啊，當今10個人，10個人 vote 了嚇。按怎予人看，無咪會看著。等陣我 try try 做這 camera 看看著，閂我 camera 啫。我好我我較少看咧 Clubhouse 的的位看。哇，70%。我有字愛問阿龍啊，字，等我 message 阿龍先。 OK。我做個物件，嗯，有咧。哦，你會寫咧吼？啊，我有，嗯。嗯，所以咱後點來嘛？等我看看這看著，哎喲，這未看，哈哈哈哈。嗱，予人看這，我會 vote。拜拜是佗一個拜，嗱，人去看，特別 focus 啊，啊，OK。啊，我捌當做，咪用 club 第一時候用咧 clubhouse 轉者啊轉不啦，翕人肯就會嗬，較用，咧啊，你就你好，old school，so 來，欸，這我無去，欸，欸，這你去啊？按這無無去哈？哦哦哦哦哦哦哦，但我紅險你看到我 phone 就無，敢若去無。冇啊。啊，喂喂喂。當今來，後尾去地緣，毋是去地，哈，會使叫地緣本吼。地緣本嚇。地，咱個這物件欲講呢，地緣。啦，個是 Apple Pay 嚇本會。攏欲地緣的年人呢，攏會使互人看這吼。人頂日是我來的時，人欲做的時，我未我開未未開著我的這地緣的 page。所以當然我閣予人看看。若是講攏欲地緣，就是講往。南西 organize 的物件，fund 的物件，所以人就是地緣來講，啊，無無白來啊。若是講攏去地緣，地緣來講，攏會使下一個，攏會使 scan 一個，搭成個搭成個的，了去彼邊地緣搭成個的位，無無無白來啊，咱看者無白。 Hello，hello。啊。了了，他成個這就是攏攏下了下一個字 fun F U N 啊，就是我人啊欲做物件，當欲做 special 物件，到底彼邊咱咱錄音時欲做物件。了錄音啦，應該是。毋是錄音，sorry 啊，到底點樣是？我是落人講話呢，我看到別項物件，敢若人夾我物件，所以我落人講話，所以咱問我夾夾呢。嗯，OK，嗰隻項物件欲共人講呢，就是。啊，OK，等等我我欲去揣，那攏用攏看到這個，攏這攏這是欲地緣的時，到正下地緣啊，地緣意思是講欲做個 fund 的物件，攏欲 contribute 啦，contribute to 這個 fund 的物件，了啊，你欲共人講啥物，還是你欲共人講啊？so that 人家愛提，哈，毋使，還是你欲人 surprise？會本啦，會。啊 surprise 本會啦，因為啊，看你想下，你想下，我想啊，啊，你想下咯，欲緊你確定嘅。因為逐逐人係咯，免講啦，逐逐人有去的人就知啊。哦，OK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 ，好。係咯，OK。 So，啊，所以人愛提，actually 彼個有提嘛，咖喱包有提，所以我會使貼本的咖喱包有提，頂予人，頂只是伊靠怪錢鐳就，第 N 的時啊，伊予人用，所以 maybe 我會使寄伊的鐳來貼咯。所以人若是愛提，夠了啊，夠了，我人就買買閣再燒咯。啊。當今當今都無夠，都閣無咩人寄過，啊咪。有啦，差唔多了啊，一個爾。特別我毋知多多多濟，有有啦，咱 already 有啊啦。啊，所以如果那個抓抓，彼個第二，咱有兩級嘛？咱有兩級嘛對？咱頭一級加 fund 的物件，啊第二級考較 fund 的物件，無，而且咱有三級個啦吼。頭一級、第二級、第三級，第三級是第二級，頭一級佮第二級摻起來吼。你講的級是？你講兩個嘛？一個我是愛兩個，特別看贏著濟先咯，看阮贏著會鐳濟咯。所以就是夠鐳來講，咱做兩個啦，無夠鐳咱做一個還是兩個？嚇，做一個爾，咱是無夠，阮做一個就好咯。了，個另外一個就是攏佇佇 club，佇佇 clubhouse 啦，欲地緣的人咧，攏會使去轉去看，轉去看白清啊的名，攏欲佗一個拜啊，你欲伊是拜拜淡薄淡薄的拜呢，還是白白的拜？伊一擺拜100% 去啊無？哈，無啦，77% 咯嘛。 OK，我正個走去三里活了。啊，72% 拜拜拜淡薄的拜起一一一坎啊。我無，我我是三里活爾走到對去三里活一100% 啊。所以啦，愛 vote 人去 clubhouse vote，嘿，直接未 vote 過啊，等我看直接未 vote，會點我看到的。啊，占士也未 vote 過，一隻人也未 vote 過，Patrick 也未 vote 過，啊 L 也未 vote 過，柯偉也未 vote 過，多也未 vote 過，高靈芝也未 vote 過，Robert chia 加 BC，BC 隻佢無看到，BC 佢也未 vote，阿本 vote 了，啊，這成個無看到，較喙疼哈，registration 伊未來嗬。maybe 無佇的是食夠閒的啥物？為什麼幾幾幾個人靠看有食夠閒就當今？我想無無物件，無還是無 holiday 咩，應該是較濟人啊。啊，我那在個個人接夠應。哈，啊，較水聽，這我無啥無看到你 registration 我，較水聽。了，got 360，哈哈，那那那啊啊啊啊啊啊！哦，別來，伊去古晉。哦。哦，發生。欸，那這這阿大大大金網妹看 got 360 Glambot 哦，妹。交女嘛是有咯，交女嘛是有咯。對咯，就是。 I think 我同你講噶咯，就是交女嘛有 Glambot 咯，嚇 360 咯，咱但無交女嘛，琴日放地 N 的 page 看。咱若是交女地 N 來講，攏係咧誒 description 會寫反咧，啊，OK，就就就是就談了，等我去我去再看。我自己 check 我係這裡看有有人地 N in case 有人地 N 我嘅 address 嘅。未去十十箍五箍啊，20箍50箍，凊彩家己你 suka，啦愛嚇，嗯，凊彩乜嘢？凊彩乜嘢？所以咱咱一濟人嘛，所以咱就是地淡薄地淡薄，我就共你講，我我為你會會貼啊啦，有咧有咧為啊啊無無人 donation，啊咧反的無無 donate，頂日我有下嘛咧，頂日咩？欸，頂日是是幾天呢？September 25 是幾時？September 25 是，哦對對對對對對，拜四啊對，我話你係去咱個 document，欸無啊，閣一間喎，佢這個50箍是幾啊？啊對對對對，彼個是彼個彼個，我寫啦我寫啦，TTIP，咱個 document 你去看。所以若是一個人買買茶時，閣會使講，閣會使去茶用這個這個會茶寫翻咧，是人都有啊，教類來講，咱都 360，啊無來講 180 呢。你搞咯，自己搞。欸，我共人講，大大輕幫，到底吉隆坡啊，駛車落來啊，邊仔會使南西呢？嗯。欸，按怎無聲哈？啊，無毛病，無毛病，直直講話，伊 Zoom 閣無 unmute。欸，得到去。無毛病，來講。我為咗看，啊，到底吉隆坡愛去檳城啦，嗯，是火車落來，佇吉隆坡火車落來檳城，還是佇吉隆坡火車起來檳城？火起檳城。起還是落？去去檳城啊，落機啊。去檳城嘛，毋是落嘛，對，檳城落嘛，because 伊是北邊啊，南邊嘛，對。對對，你愛去南南邊嘛，落落落 KL，你愛去檳城。落落下。啊。所以咱檳城是吉隆坡是火車去檳城啦。啊，我講話，我講落啊，對嘛？啊，你講落啊，聽聽你啊。 Sorry，講毋對，火車去檳城，嘿。所所發幾個人佇吉隆坡佮 PJ 啊，雪蘭莪還是火車去的？南西。豆哥。我毋知，我毋知。豆哥。南西毋知個。啊，我確卡爾愛講甲了是火車去。哦，我毋知，你所毋敢應承，我本毋知拜幾下隊，拜五隊抑是拜六隊，我本毋知個。哦。啊，那個啊 last minute 我梗會知。 OK，so 人啊。再看，特別 at least 佢哋叫做四個人 register 啊，since 我禮拜四拜五出嚟呢個節嘅。 Oh yes，個加個咧，所以當今啦，我感覺我希望咱會到60人，我嘛是哇圓圓水水咯。咱會當今是50幾人，等我看57個人，啊不58，58，58個人啊，because 係你夠未 register 過，上驚。OK，到對啦，到對來看，咱的彼個 registration 的 page 是，毋是啊？咱的 vote 看，拜清的拜是蝦米拜？拜清的拜，still 當今17人 vote 了，still 是71%是拜拜。表啊！無。咱民主的嘛。民主。啊。無無無 vote 的數，無 vote 閣無講無閣無講無數嗰度，無你 vote 了閣較 confirm。啊。欸，哦，敢若 Clubhouse 參 vote 爾喲。對，Clubhouse 去 vote，可咪去 vote？別啦別，我咪去 Clubhouse 啊，昨昏去咗小事啊，甲南西講，甲人拍國啊，拍國我困去，一叫我聽講有人叫我，叫未醒。無無病，無無病，無無病。講個小事啊！哦，哦，人叫你啦，你唔知啦，直頭。我唔知啊，講講我媽隻早起起來時啊，伊的彼个 Clubhouse app still on 了無，tapi 出來啦，I think 了了的時候啊，先做，唔知時間 cut 我出，我唔知啊。無無睇，有 room 冚啊，I think 有 room 冚啊。攏冚低哦。阿本。欸，豆哥。我人無看。 Sorry，豆哥無看到你起手。我人房頂阿文佇彼邊㗎，予伊一人佇彼邊㗎。等哦，等等 conference 古今別來。放在意。豆哥，歡迎。我駛車去去。啊，豆哥駛車去檳城。嗯。了個毋知這個就個咯，啊，阿姐咯帶咯，我頭一擺拄伊啊，第是叫做啊帕斯格。欸，食爽我共人講，有一個 activity 就是攏教的時候，攏會有機會去捌著，就是一嘴。有咧是毋捌起來變咧福建，特別你會看著伊个名，了你會知影畫名啥物。這就是人的檳城福建的遮趣味 ice breaker，搖搖生活動。了，你會使去看了，有咧就是攏看著伊名，上個阿三垃圾，特別閣毋閣閣毋是阿三垃圾，伊有去過 club，伊有去 YouTube 上攏知阿三垃圾的款是按怎的。閣一句哈，閣一句是咱毋捌看過，特別是聽著聲爾。欸，按怎你無買單個？這隻人，這隻人無 register，你免共我講袂來哦。電頭啊啊，都是一句啊，都。頭頭錢來。哦，頭頭錢。頭頭錢。頭頭錢是新加坡的哦，毋是？啥是哦？毋知哦。對對對。哦，新加坡啊。嗯。哈，你啊。頂次是講舊年是人拄著伊的吼，到佇彼个新世界，新世界是，哈哈哈。講我每是一注意，是毋是講到佇咱 chat group 的是？欸，無，你是 Luke。 Luke 是伊啦。哦哦哦哦，伊真名。 OK OK。啊，所以下期攏 register 了。當結束，希望到時10月1號的時。N 9 registration 是咱有夠60人，無夠本無夠本當然本是誠歡喜，特別是希望我毋是驚攏莫來逼往來，攏愛來人就是來，莫來人逼阮袂來。特別誠濟就是袂記，伊毋是是想講啊，because 像頭腦就想講11月尾嘛，慢慢啊，較來你知檳城人啊，十慢慢較來較來十一月尾啊，十一月頭時個內邊，我10月頭1號我就 come 因為我就共 hotel 人講伊 head count，他們個了欲 prepare 了，我閣欲做人，予人誒物件都欲準備者。所以啊，彼个都欲知人數啊，我才會去決定講欲欲做偌濟物件。所以人欲來的人10月1號，這個拜三後尾一日啊，了你若是過夜是愛來本無法了。所以我是當然是欲希望叫人去買單當機毋通吐啊，因為驚講袂赴啊，還是你想著，還是哎呀10月2號啊，定了。OK，今日去買單。白清是掉啊，白清。我閣講咧咯，你叫人 vote，我本知啦。無無尷尬了。咱民主啊，咱叫人驚喎。我咧講 confirm 啊。準，你係嘢。無，我那是講講咯。這按呢，閣看到敢若寶寶寶寶寶寶啊！伊寶寶是你看啦，你看下底人敢若寶寶就是拜，是拜拜。了了，你看著你 vote 車啊！我看你家己，欸，按怎頂面咧無去？伊會 vote，我補到 refresh 看，因為我未看著啊，伊 vote 個了啊。無看著分。是是，按怎 00 vote 個了去嚇？佢會 vote 啫，佢會。佢會還未 vote 過。敗政是你朋友都 vote 啫。我來來，無 vote 過。我咩？無 vote 過，無伊無。嗱，嚇無過，哎呦死嚇！所所當當今啊，欸，起來起來起來，起來啊！你 vote 啊未？咱就無 vote。我共人講一個物件。哈哈。搞笑啊！我毋知佗落位 vote。哦，你毋知佗落 vote？你到底頂面，你去頂面你看。啊哈。頂面伊毋是有一個白白青，我 spell 毋對，我說白青白。我無看著，我無看著半項，我無看著半。白青我係，白哎你無看著啊？你用 Clubhouse 還是用 Club Deck？Clubhouse。 Clubhouse 你無看著你遮久無 update 你愛這 Clubhouse 的 app 吼？哦，maybe 五年前，我 update 到無？ 5年啦，OK OK OK OK，我去 update，我去 update。欸，because if voting 是 within the last 幾2個月啊嘛，嚇有1個月2個月啊。有2、3個月。嚇！欸，等陣等我我你去做彼個時，我欲另外一物件，我欲做的就是我欲做咩啊？哦對，我欲倒轉去彼個人的淡仔彼個名位，看看爾啊，白青，OK，微微娃娃，OK，閣一個哈，君州，欸，這阿周啦，我記阿周，阿周，阿周，阿龍，阿周啊，特別來哦，有。哦，哎呦，阿周來，阿周來哈，我們是我是食伊，I mean 我有看著伊是別個位，毋是邊咧福建 activity。你看著伊佇希臘買這個位哦？哈哈。啊！我先看伊先，because 上去 concert 先。啊，阿周阿周來。無了無了無了，伊是自敗清。欸，你是，所以你這你這喺呢度嘢吼？你欸，這是對對對對。我真正久無 update 數啊！啊，笑死啊！哎呀，死啊！不，伊 feature，講啦，無叫你來 vote，你嘛是 update 個未 update 得個，為清叫到你啊，OK？ consider 是 bully 哦，我人 consider 是 bully 哦。 bully 咩？bully 白清。無啊！bully 哦，我民主哦，講是講民主呢。無，我是因為伊都無嘛，若是伊來是講哦，我的拜是這個拜，我是對對咯。了我予伊拜嘛，我予拜你想想講我予伊拜，我會去想講哦你淡薄會拜，還是拜拜無會拜咩？一定無咯。嗱，就了解你啦，你會拜，但都是自拜拜啊，應該無辦嘅。欸，你攏知我逐擺人講，你問叫我予你畫面嘛，所以拜清誠好聽。無，攏無我有感覺是毋是真個親？無插伊是白拜的拜，還是彼個啊拜拜淡薄淡薄的拜，還是一拜拜？敢若嘛是叫做拜清嘛，是誠好聽。暑假咯，攏暑假攏愛揀啥物拜，攏叫伊拜，特別聲是像。阿龍阿龍，伊有聲像哦。阿龍個點？是我想講伊是名，我想伊是名拜清啊，拜清。我拜清啊，清伊拜拜啊。哈。阿咪，阿爸媽真呢？拜清喎，伊是成日成日你叫我清，特別是拜拜清嘅咧，叫做拜清啊。啊，好佳哉我無予你咧，按呢按呢名。拜清，阿龍個無佇，阿龍無佇。阿龍阿龍是經白拜吼。突然間，啊，已經彼個另外一個拜。欸，按怎按怎，攏會 change vote 咧咋？若是講攏欲換愛換攏還沒 vote，攏會使 change。特別伊啥無 update，攏看著 update 咯，攏會使 report 者。我看是 zero 個了當然。攏看著 zero 個了。無啊，still 啊，伊會一個 zero 個了，走來走去聽。哈哈，我直直調到佇 zero。哈，伊小小的，伊小小的。我拖清看會歹清。你嘛無 vote 過？我嘛不要 vote 啦，please。無叫伊 vote。我嘛來聽就算誠好咯。頭仔時我共伊講話嘛，我逐逐日，我逐逐日早起的時有共伊講話嘛。我會早起人8點8點，然後我拍電話去發車做工時，了我講話，所以逐逐逐逐晚時我拍電話共伊講話講講話，講啊欲殺一殺咧，講伊欲看。我寄你 YouTube 嘅 link 佢，特別 YouTube 被 start 嚟，叫嚟嚟整啊，嚟邊啲學見啊？點解開 room 嘅時看到就嚟啊？了個有啊，個講物件，等我學過一個名，阿蕉嘅名咯，阿龍阿龍，特別阿龍別來，阿龍肯定開麥啊，佢共我講嘅，阿蕉呢？阿蕉嘅意思就是伊是頂到人，伊頂到人是叫伊銀蕉，阿蕉 originally 是叫阿銀蕉嘅，特別變做用喜歡嘢。這個阿蕉當今我毋知是啥物蕉本哦，是伊姓蕉的蕉，特別阿蕉未記，特別對，特別是金金蕉，咱叫伊嘛，咱叫伊金，咱叫伊金蕉，特別叫叫叫。特別 Miss 必生是另外一個人嘛，是毋是？毋是伊嘛？對對？Miss 這必生毋是伊嘛？哈，個這必生嘅，我毋知是住啊飛機啊？我個是另外一個人叫，咱叫伊這必生嘅，我毋知像一人哦。應其實無像啊。是阿蕉。毋知喎。這必生。欸，你人是軍，但係特別阿蕉是俾人叫伊聲學講話叫阿蕉嘅時候，見蕉嘅時候，毋知本啊，未記啊。特別咱別人學見較就是叫阿蕉嘅嘛。啊，我唔阿蕉。啊，了個是咩？攏知是一招。知啦。衝緊知啦，個唔知。安怎唔知？一間呢？個唔知。知啦，基本知啦，你咪知咪？唔是你咪知咪？一件事。衝緊啊！一件。我知，我都唔知這裡。了了，過一個，過一個，等我來 set 個位 volume。阿媽布機愛買兩餅三餅，哎喲，個地緣，欸，這地緣敢來學咧，OK？敢來學人嘅，人嘅彼個，哈，地緣，哈，我寫起來，我寫起來，學人嘅飯嘅，OK？啊，做飯嘅，薩羅米，薩羅米感謝，那是 1 360 感謝亂個了，啊，哎呦，有死寫毋對。就 date 這度我名去，9月當時廿幾號，27號，27號。感謝咱的地緣，OK？咱地緣這來一隻少少本好，地緣是予咧啊，這個阮的老熱，老熱袂袂欠欠用的物件，欠用鐳，毋是欠用啊，壓力來做老熱物件。咱有來人就是講老熱，OK？阮做的物件。OK，然後若是攏攏電影你共我講者啊，電影共我講，若是特別你寄來的時，我去 make sure that 我會寫起來，等我去其他成果看。欸，有啊有啊，欸，無無無，伊愛你好誒，我看著我袂記 scroll 落來。OK，啊，南西哥，啥物物件欲講啊？你你 chat OK，我 chat 我個 page 啦，你 chat。啊，chat 你。到底 chat 位若是講咯，有啥物效應變來福建的啊，頂到 gathering 啊，啊無就是啊，袂做過啥物物件，啥人來翕小影做一個 group，翕小影變來福建古早古早的時，攏寄來，係到底彼個 chat 內面。就講啊，近可會寫名，我較驚人，人毋知欲欲欲曉按怎寫。你講到底到底做？WhatsApp 就會寫了，你用 WhatsApp 彼邊較好，寫寫寫了，你你 send send 落去 group 內面，send 落去彼個 anyone 啦，你 send 落去，你就有了的嘛，就有效應了的。彼邊加個是有 screenshot 爾。WhatsApp 本會嘛？WhatsApp Instagram 嘛會，Instagram 哦，Instagram 本會啊，嚇，免講特著愛有啥物 apps 來寫字的啦。 OK，然後做咧小英你寄去彼個 Google Doc 的位，然後啊南西對做這本冊啊。啊無無無白，你你啊大大陸，你舊時檳城時，無無無，你舊時到檳城去檳城的時。哦，我 not sure 個，我是 confirm 對邊啊，對檳城 attend 你的這個啦，特別我毋知大大陸無。 OK。因為啊，這個確認啊，愛講啊未 confirm D C I I I 阿路，愛去，sorry。啊，愛去。我腦是想到這邊來，我去大陸就是去落誒。我人就是毋知是愛拜五，抑是拜六。我就是我無答著，我拜五對於閣是真正下晡哎喲，普吉暗啦，recording 咪趕會赴按呢款。咧閣是到時我 last minute 我有影家己坐飛機轉按呢款。哦，你是無答著啦，你若是講。啊，這個了我無答著，嗯，愛去是晚晚的時較知。last minute 啦，因為是坐車咧，就是我紅花車嘛，咧袂講一定 last minute 伊做工咧，敢無？哈哈哈。咧我就欲家己轉啊，家己坐飛機轉啊，是按怎？大家知。林生，你叫參到無？無答著本。無答著本，嚇，這我毋知。係咩？這是一句。你做知啦，我知大家好。誒，好了，咁我未見咯，得了。這是 number one，everything I number one。 Kiasu number one，一是 number one。 Kiasu number one。啊，我是 kiasu number two。對。莫閣叫我啦。這？莫閣叫我啦。這是第一明顯的啦，吼。阿只乜只乜只強幹。你往我講啊，你 closing 了，這個喺裏面是冚掉往，愛來買來買來強幹了。哈，對，10月1號，所以人特別較欲去 register 會去啊，檳榔福建的 website 有啊 register 人20週年的 ticket，按怎買單？OK，去啊檳榔福建 .com/20 就會啊，看你 website 先呢。攏看伊 website，網頁嗱，彼邊個 countdown 個話，當賰4點鐘，4點鐘閣一，I mean 四日閣一點連一點鐘呢。OK，嗱到時這個我是著佇這 weekend 做這 live 來歡呼汝人者。唔可以送飛機去，還是攏說講，哎呀，閣11月，閣誠久啦，啊。啊，較了莫失敗，較莫緊緊去買就對。對，免甲一一擺擺免甲。愛買愛愛買愛買，你看你買先買先買先。買先，了了來了來愛來看白青的名是攏會使到時是來咱看白青名，但是幾69%，哇！你朋友好本哦，幾若你個景百你好嚕，但係是78%，但係六十九。後邊。69%，攏到這這 video 我攏放啊落落，咱記錄起來就就 vote 下面，攏知。是毋是你朋友一個知了？啊阿 John 阿 John，你就幫幫啊做晒嘅係咩？係咩？欸，我按怎普吉嘛弄著？等我我按呢會較明哦，哎呀袂哦，較霧哦。我想較較歪，我是分大橋這個是。啊，按呢啊按呢啊，哎呦普吉。見喏，舊年講無，較早是講講講啊，舊年實了一下爾夠啊。就是咯。較使得呢。咱咱咱個咱個講爽，然後頭頭愛做咪做呢，嗬。嗯啦。然後佢講愛欲揣所在啦，啊，毋知啥物所在，係講講講咧，係喎，有影好像學學到阮成功去喎。你記我講買了的。那你講麻煩嘛？係啦，攏家己另外出鐳啦，當今嘛哪會知？做緊咧濟，起起確確。欸，了咱當今若是買單的來講吼，攏閣有機會，咱閣有感覺我講幾條啊，六條單吼，趁去錄音的。啊，六六條單閣趁來錄音，有的人無來嘛，所以六條單趁去錄音，我攏袂來錄音的人，閣會使閣會使來個。啊，攏到馬來西亞啊，普吉嘛！Oh my god! Oh my god! 哇！你看，maybe 來使 360 咯。幾千？無，因為100塊新加坡鐳啊。啥物啊？啊，咖喱磅，可能翕相影的，可能哎呀，可能。咩咩大？咖喱磅啊，咩咖喱磅 already 好誒，就定這時。大攏來正啊，嗱，特別來。咖喱磅你會，等我想起來，咖喱磅是啊個幾幾鐳個下1000塊，啊不100塊，100塊新加坡鐳是。咖喱磅就比去討啊 special 的的的 off day 啦，你都比較。紅紅紅 red carpet。無 red carpet red carpet。不，actually，咖喱包若是你會來，若是講你阿甲講 maybe 有可能會來吼，我就訂位予你咯，因為你未來本不要緊咯。你在人你掃伊，你會記，你掃伊。我毋捌掃過伊啊，伊那大隻好掃咯啦啥？成個掃把哇！彎咖喱啊！ pop 來，我咖喱 pop 來喲，白白共你掃。哈，美國代買來啊啦！咖喱 pop 來啦來啦，終於輸咗在哦，巴生嘅豆嘅，後都寄來食。 maybe 買隻，maybe 買隻豆嘅咧。有可能買豆嘅咧。你抽青啊！買個激話啦。唔係咩叫咩叫欸，靠佢掉買豆嘅。是咩？是咩？欸，是咩？梗係好用嘅嗬。 Hello hello。Agree and disagree 本是會使。呢個咧，嗰隻見三九九我無聽到過三九九嘅，三九九我未來三九九來啊？無。我知咪？三九九無真係。三九九無。你買幾擺？ Oh my！欸，咪打嚟使賣啊！嗬，這個啊，無我過來做這個聲個啦。你買幾擺？衝緊啊！食乜食乜食強姦？買個激話啦。是咩？普吉馬落海個咧自敗卜卜堆，哎呦！其實敢若是你的 voice mail，不，你叫咩 ringtone 嚟？ ringtone 會記較久的時，我買一條毋知幾鐳。啊，當今當今那些咱說 D N 啊，10塊10塊 ringgit，咱會使 download 幾個 package。大家你 message 單啊，是啥物你 message 來是？你買幾擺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 ？Hello。阿阿 John，我毋敢放款的物件，我直接但我的 manager 會共睇死啊！啊，手尾我欲做 handphone 啊，袂哦。啊，ringtone。欸，按怎按怎來做 ringtone 予人遐？當然閣會哦，iPhone 會哦哈，這個是會嗎？嗬？會會會。 iPhone 會本。啊，毋是你來是我攏攏來邊咧福建的這20周年紀念慶祝是攏逐逐人彈 free ringtone 個了一個。莫閣激我啦！我特別學看按怎做，maybe iPhone 該會，這個會哦，這個平常時應該會啊，N MP3 file 本會吼，Android phone。 Android phone 無乜清楚誒。欸，等陣莫莫講 Android，莫莫 Android 啦，iPhone 我家己本不曉做本哦。咖喱包，欸，ringtone 會。咖喱包，Oh my god！欸，人不看不好，我新加坡類似就這樣啊，one 3.3咯。 3.3啊，300。 3.3啦，馬路。嗯，感謝感謝，有影感謝。 How many ringgit？快笑，300算做337塊啦，round up。300。327，我寫彼人咧，彼個。欸，maybe 會咯，幾鐳彼個。你愛 Glambot 是啥物啦？是。 Glambot 是啥是。哦，可是我愛舉就舉兩个，你無？啊。一個。若是愛舉彼个，另外一个個。另，伊是敢若 Glambot 是啊900嘛？哈。是兩个就1000字嘛？啊。是 photo 是 photo booth 就是600嘛？ photo booth 600。嗯。所以當今當今當然咱搞 photo booth 搞啊啦，了你講你他這個 song Glambot 特別 Glambot 是 video 的嗬。 Glambot 是 video 360度 spin 的嘛？你按怎彈你發我無咩明白喎？按怎我無咩會曉？按怎？伊的 camera spin 的。你家己係你 camera 啊？你家己係你 camera 是要尋 camera 咧？是係我 camera 一寄來，佮了白白寄來。哦，你你你你按怎彈你發？你徛佇當黃爾，了伊會伊。有爽我愛。轉的，係呐，成個明星咁轉的，你說愛我愛，啊無。特別特別，咱睇你是一人一人嘛，你別講小一人，還是伊會記啊？無，彼個伊會徛四個人，伊有寫了的。哦，四個人。十個啊，伊講100 centimeter 就夠了，你彼個位，你所講叫叫阿 Ron 去看。所在真正闊，你愛倒落，我的所在真闊，because 伊是規個彼個後尾的啊，擴一位嘛，你無看過咩？南西？我放你看，我等放我揣你 WhatsApp 我放你看。所以我人來到 hotel 是到時我有隨時愛到 hotel 講我愛看你一個位。啊，你共我講哈。啊啊。欸，彼个名咩啊？Steven。我特等咱嘛有份咯，穿穿水水嗰時阿咪其實伊共你轉啊，明星嗰個了。啊，但我看，I think Steven 有寄予，啊，這是 Steven 有寄予我過隻伊 video，嗰啲伊後尾還是彼個人，啊不不不，彼個彼個金巴卡叫我。金巴卡。阿蘇拉莎變 Karina 記錄咖喱包。啥物啥物嘅？都 correct，伊叫咖喱包變葉子變 curry。哦，你話咖喱包咩？咖喱包咩唔好自敗喎？啊，咪唔是咖喱包，咪只啊阿參叻沙唔好唔自敗。 OK，但我欲做咩啊？當然我欲我講我欲看咩？當我無你哦，無你看你所在。所以你看所在啊，你個在講伊會伊就看，伊真正看彼邊。嗯，一看就會了，應該伊愛放了，伊會轉。是毋知，maybe 發無會甲四個人、幾個人會本會放去。是講愈愈早愈早，我人會收著夠鐳咧，我就愈早去 book 咯。莫講到時予人 book 了嘛，因為愛一個人交阮咧，彼日。啊，是啊。啊，交阮才一人 book 的咧。特別。無了嘛是了有影是。特別。無了嘛去 book，予你 photo booth 放掉。photo booth 做誠好伊的，我頂擺不是有，我去一個舊因，食舊因吼，伊放 photo booth 吼，我想伊收甲別路咧，誠好伊。了我本有。兩里幾鐳？有寄轉來，兩里千二啊！是我看著伊的 quote 裡面個，伊個 quotation。那是攏咧，我 try 看看，欸，這是小英來，小英這是哦，毋是，哈，OK，我予攏看，攏愛看了，攏愛看人的錄音的放哦。愛愛愛，這人錄音的放。哇！這是 City Citadines City sorry Citadines 贊助，OK，予人的啊，無類似，來贊助人，所以咱特別感謝人，攏去到時嘅講感謝人，OK。Citadines 贊助，等下我去看，City 毋是 City 哈，City Citadines。如果 Citadines，我實無知啥物物件。 Citadines 個 Citadines，頭天有幾 Couldn't download video your phone then try uploading in this device。欸，做咩我會 terkendala OK。啥物 terkendala？我你講予我看，彼個小英是，你 background 啥物鬼無啊？哦，這個，這個是 recording 的時的。對，特別我欲揣彼個，我欲揣彼個，哈，我欲揣你看，等我 try 揣看，伊叫做啥物啊？哈，伊叫做是 Citadines 啊 Connect。Georgetown Penang，彼個叫做咩？後尾一個叫做 Courtyard 嚇，毋是？是叫做 Courtyard 嚇，是哈。應該啦，應該放外口較好啦，就是彼個。無意思，就人的電腦是佇佇外口的。啊，電腦是佇佇外口，我是想袂起伊叫做啥物名，伊有一個名的。啊，等我看我寫掉就佇遐邊哦。電腦，得得得得，是啲無喎，閣無寫，伊是叫做有一個名的，等我去 website，我去 website 看，欸有小英文，特別有寄一個 video 予我當然特別成個是 expire 咧，伊個 link，我的 WhatsApp 的是 WhatsApp 的位，啊，Citadines amenities 啊。Meetings and events 啊，是 meetings，哈哈，啦啦啦啦，正 Courtyard 對，Courtyard Noordin at Noordin One，哎呀，死無小英嘅死，等我揣過。Noordin One，then Courtyard No Noordin One。好小英我揣著。啊，無喎，閣無小英。我頂住看到 video，頂住哎呀，等我揣我 phone 好喎，我接到佇我 phone 度嘢看。哇！嚇！真正大到對，伊會 fit 個，伊會 fit 600人，啊沒有啊400人誒。所以400人啦，400人無加夠誒，哈哈哈！我說有啊，整 video，我 forward 去，嘿嘿，我 forward 去我的 phone，沒我 computer。哎呀，死，按怎 forward 啊？啊，我 forward 係亂南晒咧，因為我直頭補 from，唔是 re，我話這唔是 show 無顯示，等我按怎訂？我欲做，我欲見叫南西，南南西，OK，南西我叫你啊，過一個個，了你使家己家己 imagine 看，你欲聽到佇佗落，我特別我 stage 佗落我都毋知過 actually。咱拜五時間 final，哎嘛，普吉 finalize。較濟咧是放佇大陸就，較濟是放佇，你你是有一個桌頂 for registration 是毋是？Oh my god！欸，伊個在，伊個在第一個100塊新加坡鐳啊！ Oh my god！免啦，哎喲！喲，歹勢哦，我無來知哦。唔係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 ，係咯。咖喱伯講，If I can't make it there, I want you to have the greatest fun and laughter. Thus, I will sponsor photo booth, one photo booth for 檳城福建喎。哦。 Oh my god！哎，這我特別 more than 數嘢，可知道？Oh my god！欸，咖喱包咖喱包，我欲問你看，你毋知哎，特別無飛無相咧，伊無，你欲你欲你欲飛欲欲毋知，我對時你會會會飛共我上飛機，Oh my god！OK，閣加一个啊！OK，但我歹勢啊，毋敢叫人啊，咖喱包袂使遞啊，別人遞咯。對對，袂使遞啊！我毋知講咩啊。 Oh my god！Oh my god！咖喱包拄，閣加閣加300。Oh my god！That means 人啊，Oh my god！歹勢啊，我面紅啊。嗯。是咩？啊！普吉，講起一个，講起一个，啊，個沙羅米，個個個在個在個在地，哈。感謝阮。感謝感謝感謝。哎喲，攏真真正真正真正有心。個沙羅米拄，沙羅米拄。所以咱咱咱若是住住嚟，啊未啊未第特別愛地的人啊，still 會使會使第一個。當然咱咱到啊，南西你看咧，人我寫起來咱是笑伊啊。你看人差毋多愛到欲近兩个哦。特別我毋知多多啥物。無交過啦，是 photo booth 是 confirm 會啦。 photo booth confirm 會啦。講會啊。你兩个參的是青字啊？你講？青字，嗯。會啦，會好啦。應該是會啦。有幾若禮拜講啊？哈有幾若禮拜講啊？哈哈哈。了了了了，村你無夠我個貼啦。忘貼啦，下村無夠忘貼。嗯嗯。唔係唔係，夠你啊一訂你人訂，特別咖喱包夠了。哈，咖喱包袂使啊，袂使啊，咖喱包。袂使啦。 Oh my god！我哋個我誒停對好路肯定。係啦。歹勢哦，啊，等下。我淡薄，哦，我我我我我我我閣欲行咧，等下夾夾者，等下我閣欲行咧，小英予你看嘛著，彼个 video，閣一個，閣一個 video，哦哦哦，我行你南西，我予你看伊个所在是怎看，OK？嗯，啊，普吉南西。嗰個個人屌喎！哎喲哎喲，哇！係你喎啊！From 蕭劍虎喎！Oh my god！感謝感謝。OK，感謝起來。哇！攏照心感謝感謝蕭劍虎 Adrian 啊，交個日感謝感謝。哇！所所尤其是若是人小的話啊，OK，感謝感謝。我後來看伊所在，咱看家己 imagine 可能到底平時個 Glambot 個 photo booth 啫，OK，咱個咪講時候講出來個了。我講講嘅嗬，個個個會人喺呢個，人是啊 photo booth sponsor by 咖喱包，然後這裡應該愛寫大大咧。嗯。 Oh my god！人計好未來本地咧，學者自己真哦，頂住是個學。唔係我歹勢啊，家己包你袂使啊，家己包感謝你，我欠你就濟啊。個感謝薩羅米特特豆，我 live 到到第二呢，然後個啊啊 Adrian 感謝啊，這蕭金虎感謝感謝。當我幫可能看下你 video 係咪？人人會人會確一是真大嘅，我人看當今。怎辦啊？download 了。過去前過 download。OK，我幫下人看。然後 imagine 者，可能家己想講人做做老作，會時做老作，做人做老作，落老作，這無會哈？怎 save to download 個無會啊？哦，save to downloads，OK，OK。嗱，我教人看。有影我人是有影吼，我人有存錢啦吼，有鐳有影訂也就extra 吼，我人會使舉去 donate 掉。好，不論的鐳哦。不論的鐳吼，啊啊是 anywhere 你愛需要的鐳，互彼邊家去咯。哈哈哈。我 donate 是講啊，你你甲我講啦，report 啦出來就這，because actually 有咧彼個 fee 個，彼個彼個 D N 的物件，because 是 go through 這 YouTube 啊，YouTube 有有抽毋知10% 還是幾 percent 嘛？嗯，我有跳啦。嗯，不要緊啦，咱咱阿阿阿按款會啊啦，當我咧真正 generous 啊，OK，來愛看愛看咱个所在哦，南西你看，南西你看。有啲啊，YouTube 看嗎？啊，到 YouTube，特別我叫你們啦，你愛到你愛到 YouTube 看會使，你愛到這個，誒？有有我 WhatsApp 我看了好似，會使放佇碗門彼邊角咯，較濟 Glambot 是放佇門彼邊角，photo booth 甲了放佇碗門彼個啊。我毋知門是咋個 actually。 registration 彼邊角，較濟是 after registration 了，了你就去 Glambot 彼邊角翕了，你就家去食，家去食嘢。翕了先，你翕啊？我個會翕哦，我咪食個會翕哦。啊，伊伊是放掉，無咧就是我人可能10點鐘後，食了10點鐘後，按呢款10點鐘半後，阮過來佮叫伊過來咯，反正是看時間啦。啊，嗱，咱看，這是咱的所在，你看，好了。有啊，有啊。你看嗱，都都差唔多咯，這是6度，這是60人嘅咯，這是6度嗎？好了。啊，所在你看嗎？我毋知 registration 到倒落，我毋知啦嚇。然後閣一個個嚇，閣一個閣一個。這是佇樓頂是樓跤？樓跤。樓跤來啊？這是樓跤對。伊這是伊是打定，伊伊這是 public 伊就這個了，啊咪毋是 public 啊。對，伊是 outdoor 落雨按怎好？伊有冚厝頂的。哦，冚厝頂的啊？嗯，我予你看你另外一張。伊頂面是厝頂來啊？我予你看另外一張。天來啊？嗯。哦，伊厝頂是彼種。伊 canopy 的咯，嚇。水佇頂面的。啊，嗱，你看，你看，閣閣另外一個，我係另外一個 video，內 video。伊樓跤來啊，成個樓頂可能看著成個樓頂毋知佢第幾層咯。啊。會動啊。對，伊是樓跤，伊 actually 伊邊仔邊仔有點點點個了，知哦。伊是伊毋是伊後尾成 public，伊毋是成講隔開，我毋知按怎半住住人會使來 buffet，我毋知啊，彼個是 hotel 人搞搞掂啊，because 逐擺做 private event，彼邊嘅人梗係 rope off 啦。 registration 你愛係咪鬥下手？住住人頭個手鬥個手哦。啊，因為著欲點名咩了。哈對，because 按怎安排咧？這個咧？係咧，我毋知我到時梗會知喎。特別我 roughly 啦，roughly 是，伊攏係現來看咧，使直直 repeat，一個人咧搬開就我看現，佢咧拗。等我 pause video 先，我跟你自己拗。都拗。哈，呢，你啊，你看到攏這看到所在。OK，了，誒，這個無 stop 掉個哈。了，嗯，我是想來看，咱舊時伊彼邊伊個 hotel 會位，我毋知伊 hotel 後尾 directly 出來是特別彎過頭前出來，我阮袂記啦哈。你 registration 會時就是，欸，那後尾一個人穿毛啊嚇，攏我跳。我真真自己人後尾穿毛啊，哈！前啊，一人穿毛毋是伊爾，一人。哦，樣是 party 的點啊，點。哦。樣個點是毛的點啦，攏係卡啦穿毛。哦哦。頂擺人卡起來啦。哦哦哦，maybe 啥？我看到看到。所以你有點無？我點是紅色佮黃色，凊彩穿紅佮黃色哈，佮了紅黃你上我咱翕相影時就青紅色佮黃色的佮了人。了到時是我攏 register 人，佮了我有來 email 有來 WhatsApp 啊嘛，所以我是共寄予人來講點啊，逐逐咧 registration 是佗落我共通知人攏共人講咯，佮了人有 WhatsApp 啦，逐逐人 register 我都有 WhatsApp，啥你先嘛你個 register 啥客話我猶未 email 猶未 WhatsApp 講過，因為如果若是來到人。到時是來到時 registration 先呢，若是講你拜五有來呢，報名啦哈，拜五的單是 directly 就佇 WhatsApp 會寄予人的，WhatsApp 會寄予人彼個單，攏特別有單，攏會使入來彼個房間的位，所以攏有已經有 register 的人，伊會對拜五的單目有來名，了你特別有來名，才會使入來，then 我等啲想到本來 actually 我有一個辦法，本來想啊，你若是就是共人報，這是拜五，OK？拜五時，攏會使用你 phone 用 QR code scan 咧，伊會共你講，你是啊有買單無買單然後呢？Anyway，特別彼個是另外講，拜拜五若是攏來，攏愛提攏拜六的單，本會使，嘛是較快咯。若是講攏無驚拍毋驚。若是講你人買提落來單，你會使等到拜六暝時 register，嘛是較濟人咯。特別咱濟人本是六十人，六十人的嘛，所以六十人 register，六十人 register 是真正寒酸的 wedding 來，你就六十人，六多爾，人予人笑啊，OK？欸，這一句，等陣我閣看著這啥物？What the ticket about？哦。你諗下 answer 就 what the ticket about？ticket 這是 ticket 是予我人檳城福建的聽眾個了。若是你聽檳城福建 podcast，我人檳城 podcast 做咗20年，二十年我欲做一個大鬧熱，所以到底是特定hotel 的位做一 buffet，138塊，攏會使去檳城福建 .com/20 位看，了伊的 information 個了就佇彼邊個了，122，138塊是包括啊拜五暝錄音，拜五暝錄音閣 supper 食，了22號的時是食 buffet，啊，了拜了。若是咱愛蹛 hotel 彼邊會使，三日啊，第三日是 free 的啦嚇，攏是來對方來講，若是對方 WhatsApp channel 了是我共人講我去佗食。按呢看咯，這是買單是買一個咯嚇，Doctor Lim，我欲讀彼個名，我閣袂曉讀。Doctor Michelle，Michelle，Lim，所以按呢看啦，這是這單。了，所以你若是講拜六來 dinner 呢，你就會使 pick up 你單，就佇 registration 這南西這是人的有一個 registration 的桌頂曉，就是予 give out 樣的單的。了，是為了咯，按怎安排咯，是 free sitting 啦，就是講啊，已經是放名佇邊格啦。咱 free sitting 嘅，因為咱 sitting 後，咱是一來走去選選去選去選去嘅就頂，所以咱免 registration，咱是看看伊人是著人，因為我較濟我會知逐逐人了啦。若是無來講，伊人會使 show 伊人嘅話 registration 嘅名，because 我印出來就單就是用 register 嘅時，用學一個名，所以用家己寫嘅名嘛，所以伊嘅名伊個花名都會使來對咯，用家己知呢。了了，伊個花名啊，成日講你豆哥啊，啥物豆家啊，你 registration 時，你按怎 register 無人知嘛，伊按怎 spell 無人知，spell system 是按怎 spell 嘛，所以伊 even 都你知豆家，你未特別咱豆家咱知啊嘛。記馬路海，哎呦，sorry，馬路海個時代撲撲對，哎呦死！唔係激我啦，我是欲掟一個，我是掟唔著。實豆家咱為你知是一嘴啊嘛，所以咱嘛免講成個，哎呦，毋知講彼個人對，就有加加講做做一句一句，可能較濟人捌的嘛。然後你 register 的時，學樣彼個單，你就欲清掉彼個單，你才會使入門。buffet 是，伊若是你無清彼個單，你就毋是 consider of part of 你 party 人啊，所以咱就欲清掉彼個單。At least 入門時啦，你翕相應買清時，Glambot 是買清時吧，今仔你入門時啊 registration 的時，咱若是講就準備換教，攏佮另外通知我咯，咱佮佮安排，你按怎入來咯？Because 往像叫講圖小久嘛，but 你會使 arrange 甲我啦。啊，because 逐人有 register 人，我已經有 WhatsApp 你啊，拄啊行入 register 人，佮猶未 WhatsApp 過。所以明白我嚇，林西，我講啊半點鐘啊，佮講到落來問我物件。我閣共啊豆啊無，我閣共無莫白講，無啦，我短短啊一點鐘嘅，但點半鐘啊講。So 講個1點半咯。哈，講個1點半啊，所以攏直接買買單，特別特別咱個地人就咧坐鐳喎，啊，甲甲了是佇啊，哦，where to get ticket？哦，哈，這問按怎 where to get ticket？啊，係啦，啊，本來福建，我教人怎吼？啊，這個 Dr. Marshall Lim，你若是聽邊個福建來講，你欲去若這 ticket 按呢，到底邊買，伊 instruction 按怎買已經共你講了。了，你對到底彼邊的 information 是訂你 get ticket，因為伊就是 register 啦，register 予鐳啥物個了到底彼邊的。若是講你去，後面只閣賰四日爾，當今閣賰半點鐘就是殺四日了，無了，等於是閣賰四日2點，無四日加半點鐘。countdown，我就係 countdown，你叫我算嚟講，我是完全算袂著，我頭未 process。是我想欲著感啊，但是袂斷袂斷個著感。Yeah, just share the link. So, 嗰邊物件佢講過，小鷹婆。係咯，小鷹婆。小鷹婆啊，我個係 link 佢知道，到底真嘅。小鷹婆 link 到到嚟 WhatsApp 喂，就頂住都按怎叫我南西叫我。哦，我有。我西邊搞都確定啊。我 pin 你 pin 起來啊。我無我毋是 pin 起來。無你 pin 到佇人嘅 chat 呢，還是我 pin 的？我無 pin，睇你我無 pin 著。我個係 Google Google Doc，我毋是 pin 起來。 Google Doc 嘅 pin link 對人係到佇彼個啊 YouTube 嘅 chat 裏，若是講咱欲去 YouTube 會看咧 live chat 嘅時陣來看著。每本係到佇 description 裏本啊，伊個 Google Doc 會按怎欲彈彼個 link 啦，我係到邊。OK，啊，嗰邊物件欲問哦，攏欲看彼個所在，閣一道南西你阿個阿個，知講咱是怪大的嘛所在對。真，真是真是佗落位啊！這是我毋知，我毋知佗是佗落。伊學了哦，誒，這是佗落位啊？我毋知得 which direction。邊仔會跳彼邊個了本會放嘛？這個了會，只是加個了，咱有個了幾个彼個所在嘛。啊，嗯。你會看下這，伊淡仔淡仔拍，哦，這頂咱看這是無相 direction。咱應該是有，特別一度真是毋是10人哦，嗬，是哦。一度十人我攏算下。十人。一、兩、三、四、五。應該是八人咧。九、十都十十。得吧？十什麼都六，咱有六佇度咯，at least 六佇度。是三三了邊仔二二，所以六十個。啊。三三啊，三三了啊，左手正手是二二。咱十佇度，咱 maybe 會使共伊加加一個 for registration 啥物嗬？啊，加加一個長的度，因為應該有長度 registration 的度哈。長的度 for registration。我到時較我時我較問伊，because 我11月就到啊嘛，我會使去 hotel 的時，我會使 directly in person 共伊安排。你若毋使，我會使翕小影的時 FaceTime 你還是物，共你講佗落佗落然後咯。長度彼邊教我，閣是燒紅包咯，上咯，人在彼邊教咯。長度燒紅包，咩？免紅包已經燒過啊，攏過來夾夾紅包爾是。攏會你學去啊嘛，當。所以攏啊啊，琴日老做啊，攏若是欲來慶祝檳城福建的 party 的，就慢慢去報名。往個賰4日予你報名呢，當今啦，咱攏看著這 video 是毋知幾日啊，我會 remind 攏逐逐日到 social media 的，所以攏若是欲。阿講會 help for registration。啊，yeah yeah，對對，有共講講伊會 help 阮哈。啊，會 help。為話我冇講伊會 help。啊，registration。嗯。這有的啦，對對有。愛 registration 啦，了愛帶位咯，了有。免帶位啦，啊咪位是攏家己愛坐到攏家己坐。啊，攏家己啊，是攏愛家己坐，佮說家己有家己間的哈，攏家己安排啦。哈，無我是 encourage 人咧，攏散散坐，這邊食淡薄，彼邊散去別佇度，你去拄人嘛。哦，幾度幾度。喇叭在彈呢，嚇，攏在聽著。你買幾擺？都都欲換桌啊，噓，換桌。咧，你彼个新娘佮你新娘呀，毋是去捧去舉酒啊？哈，去一桌一桌按呢哈。桌頂下你去做啦，逐个桌頂飲勝。係，使無？無咧，我欲坐，我欲要緊的，我欲翕一個是 group picture，加了人直接會翕的。欸，Bruce 有佇哦？無，我爾。特別我有 set up，我會 set up 我會鬥 tripod 含物件，咱免叫人翕的。啊，免人叫人，of course 你學到人會共人翕本啊。特別我有我的這 tree 這個金啊物件 set up 好勢啊，伊家己翕個了的。真老咗啊！所以攏攏欲來人慢慢就欲來，若是攏聽著是10月1號過了，十月一號還一日是個一個啊，到到10月1號暗暝11點59分，攏會使買單過。若是過了合理了就了了了，我特別，because 我特別共學校講啊嘛。所以若是攏有興趣欲欲參加這檳城福建，還是欲體驗呢，攏會使去檳城福建的，啊是你聽著是啦哈，你聽著是你欲體驗來講，你會使去檳城福建 .com 的網頁，你會使用阮的這個啊叫啥物啊？彼个我的 Touch 'n Go 的 link，你填予我，你寫 fun，我就知影。所以你去檳城福建 website 時，這邊會底寫 support 度呢，是你 click 一下 click 一下，正就有一個變色的 Touch 'n Go 的 link，你行入去遐邊，你 description 還是叫咩啊 memo 啊咩？我袂記啊。按怎攏行入逐擺講 Touch 'n Go 是咪睇有一個啥位予你寫嘛，符合咩嘛？你寫 fun 落 F U N，了我我就會加攏落去啊，檳城福建的這個發 photo booth 的位啊，maybe 人會得著。1000塊，咱會兩項個 Glambot 個有，欸我愛啊，毋知啊，無咱就叫去啊，了我吼，你愛啊，叫去是毋是？叫去啊啦，紅風醫生啦，哈，啊，會使開滴地，開的開滴地先咯。哈，我愛 Glam，我驚講咪講講講嘅時可能無訂啊，是予人訂去啊無夠 Glambot 時，啊，了來，我愛個 Glambot 個 photo booth 喏咧。OK，感謝，有啥物物件欲問哦？啥物件補充哦？啊，無無無無無白，你有 feel 到想到啥物物件，未未問清楚啥物物件？無幾個人樣。啊，當今57人，我五十八，五十八，有可能拜三時未必來去個六十，未必來去六十。嗯，希望啦，希望啦，就是講會會會到六十都是真正。 61、62、63，敢若提啲豆嘅嚟吧？無啦，你 register 都談了的，免驚。有 register 就係咩？嚇？係咩？是咩？衝緊啊！係咩？ OK OK，誒，愛做阿爸，哦，愛做阿爸本來有有條件，OK，毋是隨隨隨咱個在做，OK。哦，too bad，這個誒，V V 我嘅重新嚟，有請重新來哦。你同來老時間看咯，it in 360 時，哇！V V 我係長衫嘅 boy 啫咧。誒，我毋捌做過咧，我毋捌去過咧 360 Glambot，我毋捌喎。2點鐘啊！你講咱會使用偌久？ 2點鐘啊，啊2點鐘哦。你話拍算未來這個 Dr. Lim，伊講伊巴巴魯多接2號轉轉 Australia 了。拍算拍算。啊，所以若是有佇檳城人，抑是會來的人，較欲去買單了啊，攏這個這這個後尾一道啦，歡呼啦，後尾一道啦，別道的時阿只乜只乜只強間。我毋免插啦，無無歡呼亂啊，那時特別愛佇 end 你個會使個，愛佇 end 彼個彼個 Glambot 的會使個。啊，特別咱已經哇，這家己報有影誠好，家己報有影共人，予人訂著去，咱會咱 cover 咱會會 cost 一半去啊。感謝感謝。啊，OK 啦嚇，到這邊先。啊，南西話物件欲講哦，做車欲做車，攏去 description 裡看。啊，description 裡看。了啊，啊無就是問我攏會使，always 會使問我 John@penanghokkien.com。個驚，個啥個啥都面，哇，啥都面個真好，感謝感謝啊感謝啊，我嗰隻驚起入面。啊，當今當今學個沙撈麵 three，感謝到27號。OK，我覺得愛去咱個小，你欲去拄上者，南西你去拄上看咱我就一類啊。嗯，我予你彼個 link 啊，你看者。啥物 link 啊？啊你啊。哦哦，咱個小英嘅。個 booth 加360度 video 的 booth 的 combo package 咯啊。哦。誒，等陣啊。哦哦，兩個兩個，哦，combo OK。嗯。愛好人看啊，愛好人看。免啦，我毋知會啦。 OK OK，用知啥物本來啦。哦，所以誒誒，photo booth 真係大吼，伊毋是成個一個空，你只去一個鴨呢吼。就是咯，別你就是愛看清楚，伊 photo booth 是伊人 set 啦，彼個 booth 彼個，敢是我愛彼個是一間厝，伊家己 print 出來 passport 彼種。毋知喎哈，你去問是無咧，我著欲另外隨啊360360。哦，無，伊是寫2寸 photo strip。毋知，袂記係你到時人去去看。寫起價，我興一看就毋是遐爾價錢。起價。真的。來把嘅呢？Big booth photo，你若這裡有嗎？Photo booth photo strips 嗎？看著，伊寫 photo strip 就是相，是毋是一條彼個來？Photo strip 係咯，一條一條咯。一條彼個嘛，2R 2 times 6 two 2R 4R 2R 啊。你講每樣看？ Unlimited 攏看著，伊個 photo 是 unlimited photo 的。係咧係。 unlimited 的。哦，unlimited photo 的，OK OK。OK，你講去每樣看，OK 我看下咧。伊 package 幾隻啊？1900啊，等於。誒，無無相。無無無千，千四。1400本啊，千看那是。 1400啥物 2 2 by 6 photo strip，哈哈哈。Unlimited photo, unlimited video。伊會計一筆算伊的 hours。哦，I see，這2點鐘，這3點鐘，OK OK。 2點鐘看著3點鐘，了4點鐘。啊。啊。啊，OK OK，人啊，到時是人我個 email 人過咯，近來晚上是人訂好時啊，photo booth 講幾點幾點時我會共人講，了人有 email 啊，唔 WhatsApp 嘅時我 WhatsApp 人，還是 email 我會共人講，還是我 create 一 group 啥物啊？OK，感謝大家啊，感謝人今日起來共阮鬥來人買單，咱閣有當家當然閣有 photo booth 啦，閣有啊餐食啦，buffet 啦，閣趁啊食 supper 啦，拜五暝錄音是拜五暝錄音是較慳啊，人就是後尾幾人若是攏欲買單的，攏較歹去訂，因為咱個存在是六個位，但特佇錄音的。OK，感謝大家，林生有物件欲補充哦？無。會記得呢？會記得，欸，等陣，咱個 final result 咧，咱會 end 咱嘅 vote 啊嘛，這係拜清嘅，拜清 end poll。欸，無，我我都欲看先先，咱是67%，所以敗是阿龍，一敗敗。K K and remove 啊。OK，感謝大家啊！下禮拜咱過來，毋是下禮拜，啊，聽講個幾時錄音嘛？個 guest 2禮拜咱個錄音，啊，到時較行，咱三拜三都是拜三不啦？毋是拜三，啊對，這個拜三10月1號，後尾一日了，予人予人報名，所以較買去，變咗福建 .com/20，感謝無毛伯，拜。拜拜。較買去買單，到11月11月22號時，佮行人見面，拜。攏免訂看訂聽哦，這道啊來 subscribe 會使特別要緊的去前，變咗福建 .com/20 為買單，10月1號後尾一日了，這禮拜三十月1號，較買去買單。